হযরত শাহজালালরে মদিনা শরীফত্তুন ফাটাই দিয়ে দে সিলেটর জমিনত। তইলে হারে হন জাগার মাঝে ফাটাই দিলে লাভ অইবো, হন জাগাত ফাটানোর দরহার আছে না, নবী জানে না ন জানে? চাইয়ুন। যারারে যেই জাগাত ফাটা ফরে, আঁর নবী এই জাগাত নবীর ওয়ারিস অলরে ফাটাই ইসলামর খেদমত গরে। চট্টগ্রামত যেগুন আউলিয়া কেরাম অল আছে, বেগ্গুন বিদেশত্তুন আইস্যে দে, মদিনা শরীফত্তুন অর্ডার লই আইস্যে দে। গতহালি হযরত পীর আলী আনারুল্লাহ শাহজি রহমতুল্লাহ আলাইহির বার্ষিক ওরস শরীফ গিয়ে হামিরচরত মসজিদর প্রায় দীর্ঘ বছর আছিলাম। এ হযরত আনারুল্লাহ শাহজি রহমতুল্লাহ আলাইহি বেন উগ্গা জবরদস্ত আল্লাহর ওলি, যিবার নাম গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি দেওয়ান আজিজর মধ্যে লেখি দিয়ে। দেওয়ান আজিজর মধ্যে আল্লাহর ওলি অলর নাম উইট্যে দে হন্নুন, যারা রওজা ভিতরে, মাজার ভিতরে আছে এবং শেরে বাংলা লই হতা হইয়ে। কিতাবত লেখের দে, দেওয়ান আজিজর মধ্যে উল্লেখ আছে, ফাইবেন। হযরত গাজী শেরে বাংলা রহমতুল্লাহ আলাইহি যে আনারুল্লাহ শাহজির মাজারত আইস্যি, সালাম দিয়ে, ওয়ারে ওয়ারে মাজারত্তুন হযরত আনারুল্লাহ শাহজি রহমতুল্লাহ আলাইহি সালামর জোয়াব দিয়ে। তো হযরত শেরে বাংলা রহমতুল্লাহ ফুসার গরের দে, হদ্দে আঁই সালাম দঅনর ওয়ারে ওয়ারে অনে জোয়াব কেনে দিলান? হদ্দে বা জোয়াব ন দিম না? অনে যে এই মাজারত আইবান, আঁর হাছে আইবান, আঁর লই হতা হইবাল্লা আইবান, ইয়ান অনে আইবার আগেদ্দি গরি মদিনাওয়ালায় আঁরে জানাই দিয়ে। উনি তত্ত্বর ওলি। যার হাছে গেলি, নেক মকাসদ লই গেলি, দুই রাকাত নামাজ ফরিয়ে দোয়া গরিবেন, আল্লায় নেক বন্দা অলর উছিলায় দোয়া কবুল গরে। হতর সংসার তছনছ অই যারগই, বাইচ্চা ন দেই। গেইয়্যে আল্লাহর হাছে প্রার্থনা গরি, আল্লাহর ওলির উছিলায় আল্লায় কবুল গরি ইবার সন্তান দিয়ে। বন্দা নারী আইলো শাহজি তোমার দরবারে, 12 বছর হইল বিয়া, সন্তান হয় না রে। আল্লাহ তাআলা সন্তান দিল তোমার উসিলায়। সুবহানাল্লাহ ন হইবে? আল্লাহ তাআলা সন্তান দিল তোমার উসিলায়, তোমার জন্য পাগল হইল সট্টলার সবাই। এবে হযরত পীর আলী আনারুল্লাহ শাহজি রহমতুল্লাহ আলাইহি। যদি সময় পান, হনো সময় যদি গেলে একবার যাই জিয়ারত গরি আইবেন। একবার যাই জিয়ারত, তারা আইস্যে দে ইসলাম প্রচারল্লাই, দ্বীন ইসলামর খেদমত গরিবল্লাই। এই হামিরচর ইয়ানরে বর্তমানে হামির শহর বানাই দিয়ে হযরত পীর আলী আনারুল্লাহ শাহজি রহমতুল্লাহ, আল্লাহ কবুল গরুক। তইলে বাজি অল, এই আঁর আলোচনার এবার মূল বিষয়, যিয়ান আঁরাল্লাই শিক্ষণীয় বিষয় দরহার, ইয়ান হইর মত্তা। আল্লাহ রসুলরে রাজি গইত্তো মনে হইলে এবাদতর দরহার আছে না নাই? এবাদত অনে গরিবেন, আল্লায় কবুল গরিবো। অনর এবাদত যদি আল্লায় কবুল গরে, দুনিয়াতও ধন্য, কবরতও ধন্য, আখেরাততও ধন্য। তইলে প্রথম এক্কান ঘটনা হইলাম দে মনত আছে না? উগ্গা নেককার মহিলার দোয়া লই আল্লায় দুনিয়া এবং আখেরাত জাহান্নামর আগুনরে ব্যক্তি বেলা হারাম গরি দিয়ে না? কিয়া? ওই নেককার ব্যক্তি বে দোয়া গরিয়ে দে, সতী নারীয়ে দোয়া গরিয়ে দে। সৎ ব্যক্তি অলর হাছে হনোদিন বেয়াদবি ন গরিবেন। মুরব্বি অলর লই সুন্দর আচরণ গরিবেন, অভদ্রতা ন দেহাইবেন, ভদ্রতা বজায় রাখিবেন। সম্মানী ব্যক্তি অলরে সালাম দিবেন। রাস্তা দি যাইবে সৎ মুরব্বি সহ এলাকার অনর বয়সী বড় ছোড বেউনরে সালাম দিবেন। ইয়ান অইয়ে দে সুশৃঙ্খলা, ভদ্রতা। বউত মানুষ আছে দে সালাম ন দে, লইবেল্লা বই থাই। লইবেল্লা বই ন দেইক্কন, দিবেল্লা চেষ্টা গরিবেন। লইন্নেত্তুন বড় দইন্নের মর্যাদা বেশি। হেতাল্লাই সালাম লইবেল্লাই চিন্তা ন গরিবেন, সালাম আগে দিবেল্লাই চিন্তা গরিবেন। আল্লায় আঁরা বেউনরে বুঝিবার তৌফিক দান গরক।